땅에서 진흙을 퍼내고 있는 이 모습은 사실 아일랜드식 장작을 구하는 모습입니다. 단순히 땅에서 진흙을 퍼나르는 것 같지만 이는 이탄이라고 불리는 아일랜드의 연료라고 하는데, 이탄은 석탄의 초기 단계에 해당하는 물질로 습지에서 분해되지 않은 상태로 오랜 시간 식물잔해가 쌓여 만들어진 것으로 진흙처럼 보이지만 실제로는 분해되지 않은 식물잔해 집합체라고 하는데, 채취된 이탄은 공기 중에 노출시켜 건조시킨 후 불을 붙이면 천천히 타오르는 연료가 된다고 하며, 장작과 유사하지만 연소 속도는 느리고 열 발생이 일정하게 유지되는 특징으로 나무 벌목에 비해 비용과 시간이 적게 들고 광활한 이탄 습지가 있는 지리적 요인으로 이탄은 아일랜드 가정에서 주 연료로 사용됐다고 하네요.